디오스 김치톡톡 원 도어 128L 뚜껑형 김치냉장고는 김치를 신선하게 오래 보관할 수 있는 혁신적인 솔루션입니다. 이 제품은 김치의 맛과 영양을 최적의 상태로 유지하는 특화된 온도 조절 기능과 간편한 방문 설치로 누구나 쉽게 사용할 수 있어 편리함이 뛰어납니다. 넉넉한 저장 용량과 뚜껑형 디자인으로 공간 활용도가 높으며 깔끔한 외관이 주방 인테리어와도 잘 어울립니다. 김치 냉장고의 새 표준을 경험하고 싶다면 이 제품이 최고의 선택이 될 것입니다. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.